హలో మామ కేడా స్టైల్ ఏదో ఫాలో అవుదామని చెప్పి గడ్డం మీద తీసేసిన కొంచెం చూడడానికి చాలా డిఫరెంట్గా ఉంటుంది. మంచిగా నవ్వుకుంటున్నారు కానీ నవ్వుకోండి. బట్ ఈ వీడియోకి మ్యాటర్ అవుతుంది కాదు. సో ఈ వీడియో మ్యాటర్ ఏంటి అంటే పొద్దున్న సడన్గా నిద్ర లేసరికి స్నో అనమాట. మొత్తం ఎక్కడ చూసినా స్నో ఉంది. ఎండా అని చూస్తే మొత్తం స్నోస్టార్మ్ అనమాట. మొత్తం స్నోస్టార్మ్ అంట మా ఏరియాకి. సో పొద్దున నుంచి నైట్ వరకు కంటిన్యూస్గా స్నో పడుతూనే ఉంది. సో చూసారుగా 10 సెకండ్లు జస్ట్ ఇలా బయట నిల్చోగానే ఎంత స్నో పడుతుందో. సో ఇప్పుడే పార్ట్ టైం నుంచి ఇంటికి పోతున్నా. ఈ గ్యాప్లో ఎంత స్నో పడిపోతుంది. సో ఒకసారి మీకు చూపిస్తా చూడండి స్నోస్టార్మ్లో ఎంత స్నో పడుతుంది ఏంటి సంగతి అని. సో యా చూస్తున్నారు ఇది మా ఇల్లున్న ఏరియా అనమాట. మొత్తం మంచిగా ఎక్కడ చూడండి చెట్లు చూడండి. ఈ చెట్టు చూడండి ఎలా అయిపోయిందో. ఇంకా కార్లు అయితే చెప్పనవసరం లేదు. సో ఇలాగే 2 రోజులు ఉంటుందంట. ఈ 2 రోజులు ఇంకా ఫుల్ స్నో అంట. ఏం చేయాలో ఏమో లేదు. ఎంత దూరం చూసినా తెల్లగా ఉండడం తప్ప ఇంకేం కనపడతలేదు చూడండి. అసలు మామూలుగా కాదు అంత స్నో. ఇంకా మా ఇల్లు అనమాట. సో చూడండి ఎలా ఉందో మొత్తం కారు మొత్తం అన్నీ మునిగిపోయినాయి. సో స్నో స్టార్మ్ అంటే ఇలా ఉంటుందని ఇప్పుడే తెలిసింది. సో అది మావా ఈ 2 రోజులు ఇంకెలాగో ఏదో ఒకటి చేయాలి. See you in the next video. Bye.